ไป สิกลับบ้านก็คือว่าสิบ่ได้กลับดอกจ้า นี่ก็ได้หลายมาหลายเติบแล้ว คิดว่าสิพ้อเห็ดอีกอยู่เด้อ เพราะว่ามื้อนี้ยายโชคดี ย่างไปย่างมา อันทางใน เอ้า แม่นอีหยังนั่นน่ะ คือสิมีเห็ดเนาะ เข้ามาเบิ่งก่อนนะ ไปเนาะบัดนี้ คือจั่งเห็ดแท้วะ อ้าย อีหลี ป๊าด ว่าแล้วมีเส้นว่ามันสิได้พ้อเห็ด พ้ออีหลีจ้ะ นี่ก็ดอกหนึ่ง เอ้า แตก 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 มือหนึ่งก็คาแต่หอบทางนี่ มีอีกบ่จ้ะ เอ้า เหยียบเห็ด ยายหวี ป๊าด ดีใจเลย มันบ่แม่น มันมีอยู่หั่นก็มีแหม ป๊าด ป๊าด เห็นดอกหนึ่งก็ไม่เห็นดอกหนึ่ง ใส่เบิ่งดู เอานี่ก็แม่น อีหลีนี่ บ่เห็นได้หม่องนี่เมื่อกี้นี่ ป๊าด ถุงก็บ่มีซะ ว่าสิย่างกลับบ้านซื่อๆก็ได้ เอา มีมือเดียว หอบใส่ ป๊าด มันบ่แม่นแต่ส่ำนี่เด้ บัดทีนี้แฮ่งไปแฮ่งเห็นเด้ บัดนี้พี่น้อง มา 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 พุ้นอยู่พุ้นก็มี เอ้า ป๊าด บัดทีนี้ มันบ่แม่นแกงอันน้อยเด้ บัดนี้แกงหม้อใหญ่เด้ บัดทีนี้ ใส่เบิ่ง เอาไปแตกหมดแล้ว เพราะว่าอันอากาศมันหนาวจ้ะ ก็ส่ำว่าอยู่ในตู้เย็นเนาะ ต้องค่อยๆเอา พอดี มีมือเดียว อีกมือหนึ่งก็คาหอบอันเสื้ออยู่ มีอีกบ่บัดนี้ สิกลับบ้านก็บ่ได้กลับจักเทื่อดอก ยายหวี อยู่ในป่านี่ล่ะ ตะเว็นก็ใกล้ตกดินแล้ว ไป